개인아. 네. 내가 불을 펼 테니까 네. 네가 좀 만들어 봐라. 뭐든지 라면. 개인이가 해야지. 그건 참 큰일 났네. 오늘 이거. 뭐 라면 땅 뭐 만들어 주신다면서요? 누가? 만들어 주신대요. 아, 간식을 만드는 거야. 하면 돼. 시작하면 돼. 갑자기 제일 되지 말고 좀 빨리빨리 좀 움직여봐. 알았지? 예, 맞습니다. 예. 여기 거기 앉아 거기. 예. 여기 아니, 편하게. 아니 여기 가만히 앉아 계신단 말이에요? 아, 아니. 불자 장작 하는 거 차잖아. 보고 하는 거 보고 해도 해봐. 이게 아닌데. 같이 가서. 근데 야 호야. 예. 개인이 봐갖고 만들 폼이 아니에요 지금. 아니요. 어떻게 믿을 수가 있어? 아니 해보자고 그냥. 선생님 해주셔야 돼요. 이 개인은 나보다 뭘 흘렸는지 몰라 지금. 라면만 갖다 놓고 뭐 해봐, 하라고. 뭐 한번 좀 해봐라. 답이 안 나오잖아요. 야 주인이 니들이지 나는 손님인데 아니, 내가 허리야? 손님 대접을 해야지. 대접을. 개인아, 예? 따지지 마. 네가 대접을 해줘 우리가. 나이도 그럼 내가 제일 아니 거치기 하잖아. 예 거시기하신데 형님. 자, 그러면은 아이고, 형님, 아이고. 나는 장작을 좀 팰게. 허리가 지금 상태가 어떤지 몰라도 힘하면은 옛날에 있잖아. 자, 남자의 맞다. 힘. 곰. 안 돼, 허리. 못 온다고. 허리 때문에 안 돼. 곰이라고요? 그런 수 없어. 하여튼 옛날에는 영화에 뭐 힘쓰는 거면 상징적이었어. 그러니까 그 광고도 그런 거 아니야. 네. 기억나요, 저. 기억나지? 그거 오랫동안 했지. 네. 할 때 난 그거 했어. 판빈, 감기약, 연약한 거. 그 사진 한번 보여줄까? 누가 이 사진을 나중에 줬는데 네. 봐봐. 보여주세요. 야 엊그저께 그 줬어 누가? 가만 있어봐. 선생님이에요? 나야. 선생님 이거 몇 세대예요? 우와! 30대 초반이지 뭐. 이야, 예. 이럴 때도 있었어. 오, 되게 반항기 있는 모습이다. 오우. 지금 그러니까 큰 애하고 똑같아. 맞아요. 맞지? 맞아. 우리 승우가 맞아, 승우하고 맞아, 똑같아. 그 위에 살인도 봐봐. 포즈 이렇게 친 것도. 섹시하지? 네, 되게 남자시네요. 상남자네. 이 여자가 남자의 상징. 내가 봐도 잘생겼어. 맞아. 지금은 뭐 네. 지금은 어떻고? 지금 이제 할배 돼가지고. 아니야, 괜찮아. 할배 중엔 또 상할배야. 개인아. 네. 아직도 서 있네. 모르는 예. 예. 가만 있어. 오야봉, 예. 나무나 있다가 살살 꺼지지 않게 저거 하면 돼. 여기서 연구에 네가 제일 힘 줬잖아. 한번 해봐. 뭐가 나? 내가 낫기는. 선생님 조심하세요. 야, 좋아, 금동아. 좋아. 네. 이거 이렇게 하면 되니? 제대로 그걸 딱 맞추세요. 내려올 때 방향이 달라져. 그러니까 잘못해요. 오. 그러니까 잘못해요. 역시. 이야. 한 번에. 야, 나 좀 파스 좀 붙여줘. 이야, 어떻게 한 번에 나가니? 와. 바로 절반이야. 깜짝 놀랐네. 역시 역시 네 저 거시기는 할만하다. 줘보세요. 예. 한번 줘보세요. 또 이제 개인이 한번. 내가 하는 거에 다 자신감을 얻고. 예. 아유. 자, 우와. 스윙을 많이 해야 돼. 스윙을 많이 해야 돼. 왕전이. 위에도 본다. 야, 바람 이거 다 느끼는 거야. 바람도 보고. 공기할 때하고 똑같다. 공기하고 할 때. 야, 이거. 이리 와. 야, 이리 와라. 됐어. 잘했어 아주. 여기 방향이 어떻게 안 맞네요. 커피. 나도 한번 해봐. 해봐. 조심해. 그래, 한번 해봐. 일로 와. 곰이라고요?
조심해. 장갑 끼고 해. 가만 있어. 오. 장갑 껴 이리 와. 아, 장갑 끼고 하셔야 될 것 같은데. 아 괜찮아요. 하면서 곰이라고요. 하나신 쪽으로. 얘가 센 걸 가져왔어요 아주. 아니, 형님. 선생님, 아, 이거 한번 아니, 외치고 하셔야 될 아니, 것 아니. 같은데요. 나는 나는 곰이다. 곰이다. 외치고. 네. 자, 옆에 비켜주십시오. 우리 불륜건 선생님. 오. 야 허리가. 야 역시 연구인 역시 요즘에 소문대로 거시기 할 만하다.